딸방에서 나는 이상한 소리의 정체는 어느 날 밤 아버지가 목이 말라 거실로 나갔어. 근데 딸방에서 이상한 소리가 나는 거야. 무슨 일인가 싶어서 딸방 앞으로 가봤더니 딸이 오이를 가지고 뭐 하고 있는 거야. 아버지는 딸이 창피해할까봐 모른 척하고 돌아갔어. 다음 날 슈퍼마켓에서 일하는 아버지에게 한 아주머니가 오이를 사러 왔어. 아버지는 죄송하다고 오이가 다 떨어졌다고 말했지. 그런데 아주머니가 야채 코너를 가리키며 물었어. 저 오이들은 뭐죠? 아버지는 고개를 푹 숙이며 대답했어. 그건 제 사위입니다.